오늘과 일본에 방문했을 때에도 계속해서 영의 분별에 대해서 だから今回、今日もそうですけど、今回、日本に行った時の、続きの、メッセージになると思います。모든 그리스도인들은 영적 전쟁 가운데 있습니다. すべてのクリスチャンは、霊的な、戦いのただ中にいます。영적 전쟁은 눈에 보이지 않아서 우리가 늘 인지하기에 어려운 그런 점이 있습니다. まあ、霊的な戦い、まあ、これは目に見えない世界からの、世界の戦いですから、私たちは実感、体験することは、まあ、見えたり、そういうのはないかもしれません。しかし、あります。우리는 보이는 환경을 보고 살아가지만은 그 내면에는 항상 하나님의 진리와 사단과의 이런 전쟁 가운데 놓여 있는 것입니다. 私たちはですね、目に見えない世界、そして私たちが体で、そして、まあ、いろんな交換を通して感じる、この両方の世界で、ただ、挟まれて私たちは生きています。이렇게 각 나라와 세계와 모든 정치와 이렇게 흐름이 이렇게 하나님의 보이지 않은 힘에 의해서 사탄의 역사 가운데에서 이렇게 부딪히는 것 속에서 역사는 시작되고 역사는 흐르고 있습니다. そうですね。私たち見えない真っ赤の世界、霊の世界は善と悪の戦いの世界、神様、そしてサタン、これのこういうような状態です。천지 만물은 하나님이 창조하셨고 天地は神様が創造されて、 우리가 싸우는 마귀는 하늘의 천사였지만 하나님께 불순종함으로 죄를 짓고 이 땅에 떨어진 존재입니다. サタン、もともとルシエルだったんですけど、それがルシーパーになったんですね。その霊的な存在が神様に背いた結果、この地に落とされた。사탄의 존재는 마지막 심판 때까지 하나님을 대적할 것입니다. もちろんサタンはですね、私たちのその終わりの日、イエス・キリストが再び来られるその日まで私たちに、チャレンジするでしょう。倒すために私たちを。세상을 자기가 지배하기에 좋은 그런 체제로 만들려고 사탄은 힘을 발휘할 것입니다. ですからですね、この世はサタンの支配下にいるんですね。アメン、この世の君はサタンですね。ですから、自分たちが回しにくい、回しやすい、ね、運営しやすい、そういう状況を作りつついっています。 세계 모든 흐름 가운데에서 하나님의 구원이 하나님의 그 통치가 이 땅에 이루어지기 위해서 모든 것을 준비하고 있습니다. ですね、私たちの見えない世界では、霊の世界ではですね、サタン、そして、神様。で、神様のすべての、なんというかな、タッチ、フレームの中にもちろんいます。 하나님은 세상의 자유민주주의를 통해서 이렇게 하나님은 역사하기를 원합니다. 神様は共産主義ではなく、自由民主主義をとしてこの世を治めていきたいと思っておられます。 마귀는 공산주의, 사회주의의 무신론을 통해서 세계를 지배하려고 하고 있습니다. ですから、サタンはですね、共産主義とか社会主義ってあるじゃん。神様を信じない主義、それを通してこの世を治めようとしているわけですね。 그래서 우리가 이 땅에 살아갈 동안에 자유민주주의 진영과 공산 진영이 항상 지금 부딪히고 있습니다. ですから、民主主義か、共産主義か、ね、サタンか、神様か、戦い。 정치와 그 통치의 흐름을 보고 하나님의 때를 우리는 분별해 나가야 됩니다. ですから私たちはもう流れてるいろんなニュース、政治のニュースとか、いろんな世界が回っている、そういろんなことを見ててですね、政治の。だから神様の時を見分ける必要があるんですね。
그 정치 체제의 내면에는 하나님과 사탄이 이렇게 하나님의 역사가 움직이고 사탄의 구원받지 못하게 하려는 그 세력이 이렇게 영적 전쟁이 부딪히고 있는 것을 우리들은 깨달아야 됩니다. ですから、私たちがですね、まあ、いろんなニュースをどうしても、いろんなメディアをどうしても、悪と善の戦い、サタンと神様との戦いであることはなんとなく気づくでしょ 세계의 정치, 일본의 어떤 그 흐름, 한국의 그런 흐름, 눈에 보이는 것으로 끝나는 것이 아니라 그 내면에는 하나님의 역사가 이렇게 준비되고 흐르고 있다는 것을 우리들은 인지해야 됩니다. 私たちクリスチャンはですね、目に見える世界だけではなく、目に見えない世界も私たちが見る、悟るという、そういう努力も必要だし、私たちはもう悟っていますよね。また、日本の政治をどうしても、韓国は今、共産主義が強く働いていようとしています。日本はどうかわかりませんけれども、このような政治のバックの動きも私たちはなんとなく気づくはずなんです。悪と善の戦いだって。 우리가 분명히 알아야 되는 것은 사탄은 하나님을 이길 수가 없습니다. サタンは神様、天の地なる神様を勝つことができない。どうして？非上手だもん、どうせ。神様が作ったものですもん。 사탄은 하나님과 동등된 존재가 아니라 원래 하나님이 지은 천사이었었는데 천사가 죄를 짓고 하나님의 나라에서 쫓겨난 존재인 것입니다. もともとサタンってどういう意味でしょうか？神様を敵対する存在というのはサタンでしょ？このサタンはもともとルシエルといって、神様を褒めたたえるそういう音楽団とのものだった。で、あんまり美しすぎ作っちゃって、自分が神様なろうとして錯覚して、多くの群れと一緒に3分の1の霊的な存在、天使と一緒にこの地に落とされた。アメ 이 사탄은 제일 마지막에는 심판을 받아 이렇게 불못에 던져질 것입니다. サタンはもちろん一番最後のその日にはですね、池の日に、地獄、池の日、底知れぬところに閉じ込められてしまうんですね。 사탄 편에 서 있는 사람들은 동일하게 심판을 면치 못합니다. もちろんサタンを今ほら、サタン主義者もあるじゃない。礼拝してる方々もいると思うんですか？そういうサタンの見方を持つ者はもちろんその人たちも地獄でしょうよ。 우리는 하나님의 백성으로서 영의 사람으로서 부지런히 영적으로 성장하여 하나님의 통로로 쓰임 받는 그릇들이 다 되어야 합니다. 私たちは神様の器として正しく成長し、正しく学び、そして神様の福音、本当の福音を持って成長していくべきです。 예수 이름의 권세가 나타나도록 우리들은 신앙생활을 해야 됩니다. ですから私たちはどうして力が現わなきゃ、聖霊が現わなきゃ、イエス様の皆の権勢が私たち一人一人を通して現わなければなりませんよということですよ。 성경에 사탄에 대해서 신구약을 통해서 사탄의 존재를 이렇게 표현하고 있습니다. まあ、新約、旧約としてサタンの存在にですね、書いてある聖書、箇所がいろいろあります。 우리가 사탄에 대해서 잘 알아야 됩니다. 우리는 이 땅에서 영적 존재로서 또 보이는 사람의 모습으로 이렇게 가지고 있지만은 우리들은 사탄과 싸울 수 있도록 하나님이 우리를 지목하여 불러주신 것입니다. 神様が霊であられる方のゆえに私たちも霊的な存在として神様は私たちをお作りになられた。ですから、サタンも霊的な存在でしょ。ですから、私たちはサタンを 사탄이 눈에 안 보인다고 해서 知る上で戦うことできるから。はい。 사탄이 우리 눈에 안 보이지만은 우리가 무시하고 살아가서는 안 됩니다. ですから、目に見えないがまないわよってみたいな、ね。そういう存在じゃないということですね。 우리는 하나님의 통로로서 사탄과 싸울 수 있도록 하나님께서 우리를 부르신 것입니다.
私たちは、神様がですね、サタンに戦いなさいよ。あなた方はすでに勝利者ですよ。ということです。 우리는 사탄과 싸워서 승리할 수 있는 강한 영적 군사가 되어야 합니다. ですから、サタンと敵対できる強い霊的な勇士にならなければなりません。私が霊的な世界を知らないということは、まだ信仰生活の始まりをしてない意味と同じなんだ。霊的な世界を知らないものは、本当のクリスチャンではない。 사탄은 예수님이 마지막 재림할 때까지 믿는 자들을 대적할 것입니다. ですから、再び来られる、イエス様が再び来られるその日まで、サタンはもう常にいつも、どこでもいつで私たちを攻撃する、倒そうとする、何を倒すの？神様と私たちを離れるように、引き離すんよ。YouTube で、スマホに、よそのものに、時間を費やしてしまうように仕向くんですよ。 마귀는 하나님의 군사들을 이기려고 할 것입니다. まあもちろん私たちを常に倒そうとして、うろうろしているでしょう。第一ベテロこの8節に。 하지만 하나님의 개입으로 마귀는 우리와 싸워 이길 수 없게 될 것입니다. しかし、神様の、敗北されてるんですよ、サタンは。敗北された存在ですね。コロサイ2の中古節のように、完全にマギア敗北されたの。一番怖いのは私たち自身ですよ。変わってない、変わらない私たちが怖い。サタンより。サタンはもう敗北された。変わってない私、心、魂。 사탄에 대해서 잘 설명하고 있는 계시록 13장 6절부터 9절 말씀 黙 찾아주시고 示録13章6節。黙示録13章6節。サタンについてよく説明している場所なんですね。黙示録13章6節。6장부터 어디까지요? 9절까지 じゃあ、黙示録13章、6章から、6節から9節まで読みたいと思います。はい。そこで彼はその口を開いて神に対する、汚しいことを言い始めた。すなわち神の港、その幕や、すなわち天に住む者たちを罵った。彼はまだ生徒たちに戦いを挑んで勝つことが許され、まだあらゆる部族、民族、国語、国民を支配する権威を与えられた。地に住む者で、ほふられた子羊の命の章に、世の初めからその名の書き記されていない者は皆彼を拝むようになる。9、耳のある者は聞きなさい。アメン。 마귀가 하나님을 대적하고 하나님의 백성들을 이기려고 할 것입니다. ですから結局私たちに挑んでさ、倒そうとしていますよってサタンは。 마귀는 사망 권세자로서 이 땅에 왕의 권세를 가지고 있습니다. サタンはこの世の君はサタンですね。この世の君はサタンであり、死の力を持つものなんですね。ヘブル2の中四中高節に書いてあります。死の力を持つもの、サタン。 마귀는 자기의 힘과 권세를 통해서 세상을 지배하려고 할 것입니다. サタンは自分の力を持ってこの世を治めようとしている。もっともっと。 우리는 예수 이름으로 복음으로 영으로 성장하여 깨어 있지 아니하면은 마귀를 이길 수 없는 그런 신앙의 사람이 될 것입니다. ですから私たちはですね、目覚めで結構真の福音の上に、しっかり霊的な成長をして、私たちを通して100%聖霊が現れるように、私たちは学び、訓練、口の訓練、告白の訓練、聖霊の力をあるようにしなければなりません。アメン。 우리는 부지런히 하나님의 복음으로 영적으로 성장해서 마귀의 지배를 받지 않도록 우리는 수고하고 노력해야 될 것입니다. ですから私たちは、神様は全て私たちのためにしてくださらないんですよ。皆さん。私たちは共同相続人として共同働き、共に働くものです。祈れば全て神様なさってください。それは旧約時代、間違った神様の対する後悔です。アメン。 우리가 영적으로 세워지지 않으면은 마귀의 지배를 받으며 많은 사람들이
예수를 믿더라도 마귀의 권세 아래 복종할 것이라고 성경은 기록하고 있습니다. ですから、聖書はこのように書いて、記録しているんですが、だから私たちは霊的に強くならなければ、逆にさ、まあ、真と悪の戦いだから、強いものに飲まれることなんだよね。だから私たちが強くなるより、もう私たちが、聖霊が私たちにとって現れるような状況、環境を作ればいいね。アメン。 우리는 예수를 믿는 자로서 마귀가 세상을 지배하지 못하도록 하나님이 허락하신 예수의 이름으로 마귀를 대적하는 일을 게을리해서 안 되고 중보해야 될 것입니다. ですから私たちは取りなしの理ももちろん必要なんですが、私たち自身が成長しなければならないんだ。そしてイエス様の皆の権勢を使うものになってくださいということです。 마귀는 마지막 때에 열방을 지배하고 자기 수하에 두려고 할 것입니다. まあ終わりの時代にサタンはですね、全世界を単一、政府を作ってさ、イルミナティのそのいろんなことあるでしょ、聞いた噂。そのように一つの政府、一つの国、一つの金、全部仕切ろうとしてます。 마귀는 세상을 통치하면서 마지막에는 크리스찬들을 공격하고 하나님을 믿지 못하도록 우리를 대적할 것입니다. ですから、サタンの力が強くなるということは逆に、クリスチャンを迫害する力も強くなるということでしょ。 마귀가 이처럼 역사하는 것을 우리들은 인지하고 분별을 해서 마귀와 싸우는 중보 기도를 열심히 해야 될 것입니다. ですから私たちはこういう世界の流れ、政治の流れ、この世の流れを読み取り、悟り、認識してですね、取りなしももちろんそうなんですが、私たちが正しい霊的な分別を持って成長していかなければならぬということです。 지금도 마귀는 교회에 역사하고 있습니다. 今も私たちの教会の中でサタンは働いてますよ。 나라를 공격하고 있습니다. 国々を攻撃しています。 전방위적으로 이렇게 마귀가 공격할 때 우리들은 정신을 차리고 마귀를 대적할 수 있는 힘을 키워야 할 것입니다. ですから、目に見える世界、目に見えない世界を通しても、私たちをクリスチャンに、クリスチャンを攻撃しています。INGですよ。休むのはクリスチャンだけ。 마지막 때 마귀가 쓰는 통로는 제가 볼 때에는 무신론주의, 공산주의를 통해서 마귀가 교회를 핍박하게 될 것입니다. ですから、先生の考えはですね、 마귀는 サタンはですね、共産主義を通してクリスチャンを迫害すると思うんです、先生は。クリスチャンを迫害するんだって。 저랑 친한 중국 선교사가 이렇게 말했습니다. 공산당이 중국에 있는 교회들을 불태우고 있다. 今、先生が親しくお使いして、交際、仲良くしている先生、中国の宣教師が誘惑、今、中国は教会をして燃やしていってるんだって。 교회의 문을 닫으라 이렇게 말하지 않고 교회에 불을 지르고 있습니다. だから、教会を閉じなさい。看板を下ろしなさいは言ってないよ。教会を、火で燃やしてるんだって。看板を下ろしな、言わないで、もう、火で燃やしている。 이처럼 공산당 뒤편에는 마귀가 조종하고 있다는 것을 볼 수 있습니다. このようにですね、共産主義のバックはサタンが働いているという証拠なんですよ。 예수를 믿다가 예수를 믿지 않으면은 많은 혜택을 부여하고 있습니다. ですから、イエス様を信じて、そしてイエス様をやめればさ、いろんな社会的な待遇、いろんなことをこうね、良いことをしてくれるわけよ。昔はできなかったものを、こういうものもしてあげるよ、ああいうものをしてあげるよ。 우리가 마음 놓고 편안하게 예수를 믿고 살아갈 수 있는 이와 같은 모습 속에 체제 속에 있을 때에 우리들은 감사함으로 더욱더 열심히 하나님을 섬기고 영으로 성장하는 진리 속에 있어야 됩니다. ですから皆さん、今がチャンスですよ。チャンスですよ、チャンス。こういういい、環境じゃん。
聖書読んでもいいし、ね、教会行ってもいいし、賛美もできるし、自由に祈れるし、こういういいこのタイミングに皆さんがもっと霊的に成長してくださいと。 세상에는 우측에 있는 체제는 하나님을 공경하는 체제요. 좌측에 있는 세력들은 하나님을 비방하고 대적하는 세력으로 지금 전 세계에 이렇게 드러나고 있습니다. ですから今、全世界を通して、表に現れていることは、右側は神様の軍隊、こっちはサタンの軍隊が敵対しています。 체제 전쟁 가운데에서 우리가 겉으로 볼 것이 아니라 하나님의 편과 마귀가 역사하는 편으로 갈라져 있는 것입니다. ですから、 주님의 때가 심히 가까이 있다는 것을 우리는 인지해야 됩니다. ですから、まあ、終わりの時代が本当に近づいたという証拠なんですね。ね。いろんな政治の流れを見ても、右と左、右神様の側、左向こうの側、お互いに強烈に、熾烈に対立していることを見てて、終わりの時が近づいたなというふうに思っていらっしゃるんですよ。 사도 바울은 2000년 전에 제자 디모데에게 이런 편지를 했습니다. 2000年前に、シュトバルはテモデにこのような手紙を書きました。 디모데전서 4장 1절 第一テモテ4章、第一テモテ4章、はい。一節ですか？팀전 4장 1절이요? 예, 1절, 2절 읽어주시기 第 바랍니다. 一テモテ4章、1、2節読みたいと思います。はい。しかし、御霊が明らかに言われるように、後の時代になると、ある人たちは惑わす霊と悪霊の教えとに心を奪われ、信仰から離れるようになります。それはそう、月どもの偽善によるものです。彼らは、良心を麻痺しており、アメン。 사도 바울이 2000년 전에 디모데에게 후일에 오늘날을 지칭하는 것 같습니다. 예, 후일에 예수를 믿다가 그 믿음에서 어떠한 연유 가운데 있을지라도 떠나는 일이 일어날 것이다. 이렇게 말하고 있습니다. だからこの、第一でもって4章1、2節はまるで今の時代を書いてあるようなんですね。2000年前にシュトバルがテモテに言ったこの言葉はですね。なんかどういう理由かわからないけど、惑わしの霊によって、教えによって、こう、神様を捨てて向こうに行っちゃうみたいな感じの人が増えてくる。 사단은 우리를 가만히 속이기도 하지만 어떠한 공포와 어떠한 체제를 통해서 우리들에게 협박하여 하나님을 떠날 수 있도록 이렇게 수단과 방법을 가리지 않는 세력이 바로 마귀입니다. サタンは私たちを騙して私たちに攻撃する場合もあるけれども、まあコロナのように、それで教会に行かないように、いろんなこうね、そういうシステムを通して私たちを攻撃して神様に近づくできないように、礼拝できないように、していきます。 마귀를 대적할 수 없는 그런 신앙으로 또한 우리를 미혹할 것입니다. ですから私たちはもうサタンはいないよ。霊の世界は嘘だよ。予言は嘘だよ。もういろいろと霊的なことを見分けることできない、ベイビークリスチャンたち。だからそのようにですね、霊的な世界はないという変な、異言を言っちゃいけないとか、いろんな噂をして霊的な戦いをしないようにクリスチャンを仕向くです。 예수 또 하나는 예수 그리스도를 올바르게 믿지 못하는 그런 체제 전쟁이 일어날 것입니다. ですから、これからですね、コロナ自体のことをよく考えればいいんですよ。これからそういう時期がまだ再び来る時もあるかもね。ですから、教会行っては罰金とか、あるじゃん。いろいろあるじゃん。本当に今一番感謝ですよ。今のうちに本当に成長してください。学びを通して。アメン。 눈에 보이지 않는 것이나 눈에 보이는 이와 같은 흐름을 통해서 우리들은 늘 마귀와 싸울 수 있는 준비를 해야 됩니다. ですから私たちはいつも常に、サタンと戦うことができる、そのような霊的な勇士として備えていなければなりませんということですね。アメン。 마지막 때가
점차 가까이 다가오고 있습니다. 本当に本当に終わりの時代が近づいています。 하나님의 영으로 깨어 있어서 모든 것들을 분별할 수 있는 우리들이 되어야 할 것입니다. ですから、神様の精霊によって奮い立たされ、霊によって目覚まれ強くされ、いつも戦いができるように強い皆さん、クリスチャンの勇士になってください。 하나님에게 온전한 신앙으로 헌신하지 못하도록 마귀는 보이는 것과 보이지 않는 것에서 역사하게 될 것입니다. ですから、目に見えるもの、見えないものをどうして私たちが神様の前にしっかり立つことができないように、弱いクリスチャンになるように私たちを連れて行こうとしています。ですから、今日のこともそう、ここに来る、来ない、これも選択チョイスですよ。学び会に来る、来ない、それもチョイス。先生の正解に来る、来ない、それもチョイス。すべての霊的な戦いの上にあるんです。正しい選択をしてください。これは私が話した言葉ね。 복음의 성령 사역이 회방을 받게 될 것입니다. これからもっとこの精霊の働きのことを伝える、そういうパッコンテ先生みたいな、先生言ってませんよ。そういう働き、バイブルレシピの働きとか、こういう働きを邪魔しようと強く働くと思います。 영의 사람이 하나님의 음성을 들을 수 있는 영적 계시에 관하여서 거부를 당하게 될 것입니다. ですからですね、私たちが神様からの啓示を受けたとしても、それは嘘だよ。予言を言ったとしても、それは嘘だよ。解き明かし、異言の解き明かしは愛の嘘だよというふうに、いろんな、惑わしの霊を通して、なんていうかな、疑いの心を入れてですね、そういうことを拒むように、多くの人たちを、惑わそうとしています。 올바르게 믿는 사람들이 세속적으로 종교적으로 또한 변하게 될 것입니다. だから多くの正しく今までは素晴らしい信仰だなという思われてきた方々がですね、この世の終わりの時代に来ると、さっき私たちが第一でもって4章1、2、3読んだように、そうですね、1、2、読んだように、このように心を奪われ、変な、ああいう人信じない、あんなに強い人かという、どんどんそういうふうに行くかもしれない。終わりの時代には。 오늘날의 교회는 악한 영들의 활동을 전혀 인지하지 못하는 그런 신앙을 가지고 있습니다. 今の多くの今の賢者の教会は悪霊の働きに対して認識してない。戦うともしてない教会が多いんですよ。悲しいことなんですね。 초자연적인 기적이 있더라도 우리들은 무조건 다 받아들이는 것이 아니라 그 열매가 올바른 것인가 우리는 분별해야 됩니다. ですから、超自然的な見業、超自然的ないろんな現象が起きても、その裏のバックは何であるのか、そしてその働きの何を実っているのかをしっかり例の分別を持って区別する必要があるということです。 우리의 악한 영들과의 전쟁은 피할 수 없는 것입니다. 私たちは悪霊との戦いは、もう、当たり前ですよ、当たり前。もう逃げることできない。逃げる必要もないし、私たちも勝ってるんだもん、そんな。 악한 영들은 눈에 보이는 것이나 눈에 보이지 않는 것이나 교회 안에서 맹렬히 사단이 활동하고 있다는 것을 우리는 깨달아야 됩니다. ですから皆さん常に、認識してください。悪霊どもは私たちの目に見えない世界、目に見える世界をとして皆さんを攻撃しています。INGです。人間だけが寝てます。 하나님의 마지막 날이 다가올수록 마귀는 이렇게 활동의 폭을 넓히고 우리 믿는 사람들을 넘어뜨리려고 할 것입니다. ですから、今よりもっと幅広く、そして巧妙に私たちクリスチャンを倒そうと一生懸命やってます。向こうの霊は。 불과 같은 시험과 마귀의 속임에서 우리들은 늘 분별을 잘하고 우리가 대처해야 될 줄 믿습니다. ですから、火のような試練が来ても、私を食い尽くそうという、そういう空難試練が来ても、私たちは霊的なしっかり分別力を持って、立ち向かって勝利するものです。 단순히 교회에 다니고 예수를 믿는 것으로 끝나는 문제가 아닙니다.
ですからですね、多くの人はそう思うじゃん。私は、こう、教会にいて、はい、今日は来ました。出席、はい、雨。こういうのがほとんどじゃん。それは、点々だよね。 주님의 마지막 심판의 날이 급속히 가까워지고 있습니다. 私たちは必ず、ヘブル9の27節に、私たちは必ず一回審判、裁き、神様の御座の立たされてですね、私たちクリスチャンは、悪い裁きじゃないんですよ、審判は。私たちは報いのための審判ですよ。報い。 우리는 賞を与えるため 여러 の。여러 방편을 통해서 마귀가 공격하는 것에 대해서 우리는 두려워할 필요가 없습니다. 私たちはですね、私たちはこれの中にあって、私たちは圧倒的な勝利者する者たちの37節のようにですね、もう私たちはすでに勝利者ですから、悪霊のそういう攻撃はもうこれっぽっちも怖がることがない。さっきも言ったんだけど、一番怖いのは自分自身だってよ。変わらない私。なんで変われへんねん。 성경에 기록된 악한 원수 마귀의 권세에 대해서 우리가 뺄 것도 없고 더할 것도 없고 기록한 그대로 마귀의 세력을 알고 우리는 하나의 진리, 오직 예수 그리스도의 복음으로 마음에 품고 나아갈 수 있다면은 우리는 마귀의 어떠한 공격도 다 이길 수 있습니다. 結局先生がいろんなことをおっしゃったんですか？まあ、先生がね、もう付け加えることもない。まあなんかこうね、引くこともない。聖書が書いてる通りに信じて戦って勝利していけばいいんですよということなんですよ。で、私がちょっと言いたいことは、私たちのアイデンティティを正しくしていればいいんですよ。何を持ってるか。それで何ができるか。 우리가 分別すればいい。 예수 그리스도를 올바르게 믿는다면은 마귀의 어떠한 공격도 두려움도 우리들은 다 이길 수 있습니다. ああ、私たちは本当にね、聖書をしっかり自分のものにして悟ればさ、サタンなんかは怖くないんですよ。一番怖いのは自分だってって。だから、正しく悟り、学び、しっかり自分が持っているものを使っていきましょう。 베드로전서 4장 12절 13절 第一ベテロ4の12、13。第一ベテロ4の12、13ですね。はい。はい。愛する者たち、あなた方を試みるために、あなた方の間に燃え盛る火の試練を何か思いかけないことが起こったかのように、驚き、怪しむことなく、むしろキリストの苦しみに預かれるのですから、喜んでなさい。それはキリストの栄光が現れる時にも喜び、踊るものとなるためです。アーメン。 주님이 우리에게 베풀어 주신 구원을 소중하게 여기며 영적으로 성장하기에 기뻐하고 감사함으로 힘써야 됩니다. です。神様が私たちにしてくださったすべてのこと、救いのこと、創造のこと、それをさ、しっかり私たちのものにして、この世と戦って生きていきましょうということですよ。私たちがさ、私たちアイデンティティすればいいのよ。アイデンティティをしてればいいんだよ。 우리가 올바른 길로 갈 때에 사단은 맹렬히 우리를 불과 같은 시험과 연단으로 도전할지라도 우리들은 올바로 가는 믿음의 사람들에게는 예수의 이름이 있으므로 アーメン。 예수 이름으로 기도하면은 하나님이 들으시고 전쟁에 승리케 하십니다. 神様が正しく、今先生がね、正しく行くものとおっしゃったんだけど、この正しく行くものっていうのは、私たちの清さを言ってるんですよ。私たちがいつ清くなるんですか？祈りと御言葉によるのですって書いてあるね。大一でもで4の5節に。このものがイエスの皆を使う時に力が現れるんですよ。正しく、先生が言ってる正しく行くもの。 올바른 믿음으로 갈 때에는 우리들은 사단을 우리는 왕의 권세, 사망 권세를 가지고 있더라도 우리는 절대로 두려워할 필요가 없습니다. だからここ聖書でいろいろなクリスチャンのこの霊的な武器のことを言ってるんですが、しかし聖書には書いてない。でも第一でもって4の個性には書いてる。祈りと御言葉に清められる。この清められたものが条件ですよ。
この世のものをたっぷりでイエスのものにいくら使ったって悪霊が出ていくはずがない。同じ仲間だもん、中身が。だから清さを持ってる、正しく真の福音の中で歩む者が、イエス様の皆によって自分の権勢を使うときに、悪霊は私たちに戦う、敵対することできないということです。先生がおっしゃっていること。 사단과의 전쟁은 초자연적인 하나님의 능력을 경험하는 것을 우리에게 경험케 할 것입니다. ですから、その清さを持っているものを、ハレルヤ、御言葉を持っていて祈るものを、真の祝福の中にしっかり立つもの、その世のものがイエス様の皆の権勢を使うときに、皆さんは霊的な戦いのただ中で、皆さんは小さい自分たちの目で見ることができると思います。霊的な、そういう霊的なものが、なんというの、パッと逃げていたり、病気が癒されたり、この霊的な小さいの現象が皆さんの目のあたりに見ることができると思います。 우리는 거듭난 영의 사람으로서 사탄에 미혹하는 방법을 우리가 잘 알고 대처하면 됩니다. ですから敵を知ることですよ。そして私たちが何者かということですよ。悪霊との戦いは。これが秘訣ですよ。 우리는 깨달은 들은 말씀을 행하는 자가 되어야 합니다. アーメン。ですから結局私たちは、じゃあ霊的なことを学ぶ、いろんな学び会で勉強する、悟る、それを実行するものになりなさい。はい、ヤコブの1の22、25節まで、ね、御言葉をちゃんと自分のもので実行する人。 우리는 아담아는 지키지 않았대. 말씀을 듣고 행하여야 아멘, 영적 아멘. 성장이 있고 사단과의 전쟁을 통해서 승리라고 하는 열매를 거둘 수 있습니다. そうですね。結論はそうなんですよ。さっき私が言ったヤコブの1の22から25節の言葉。だから、見言葉を実行する人が祝福を受けますよ。見言葉を実行する人が、悟り実行する人に力が現れますよということですよ。 우리 속에 있는 혼성과 죄성을 늘 살피고 드러나게 해서 대적하여 쫓아내는 일들을 우리는 계속해야 됩니다. もちろん私たちはですね、私たちは魂のこの考えを動じた戦いの中で、私たちは自分のことをよく吟味し、この肉的なものを追い出すこと。ね。魂的なほら、この世のものとか、どうですね。第一はね、2の16節かな。この世の世界は肉のもの。いろいろ書いてるんじゃん。書いてない？第一は2の16節あります。2の16節。この世の思いは、そこ。この世の思いを断ち切る、御言葉による断ち切る戦いが必要。だから結局先生が何が言いたいかというと、皆さんが常に自分の中の魂のもの、神様から来てないものを追い出しなさい、その意味なんですよ。 우리의 혼성과 율법을 늘 경계해야 되며 우리의 영과 그리스도와 복음과 함께 사랑함으로 순종함으로 나아갈 때 우리들은 전쟁에 큰 승리를 얻게 될 것입니다. さっき私が言った言葉、第一ヨハネ2の16節のこの世にあるものは、すなわち肉の欲、目の欲、苦しみ欲の島、このようなもの、この肉のもの、イエス様の御言葉を、そこにさ、御言葉を魂の奥に植え付けて、その御言葉によって、ここのものが追い出され、結局光によって闇が出ていき、私と魂が清められていく。そのようなものを通して力が現れる。霊の中にあるものが、流れやすくなる。それで私たちの力は聖霊様が私たちとして現れやすくなる。アーメン。このようなものをなってほしいということです。自分自身の霊的な掃除も、一生懸命やりなさいということですよ。先生は。自分のもの、中のもの、ね。第一ヨハネ2の16節のこのすべての世にあるもの、自分の思い、考え、御言葉を背くすべての思い、追い出しなさい。 우리가 이와 같은 지식을 잘 알아서 영으로 성장할 때에 하나님이 여러분들이 마귀와 싸워 이길 수 있도록 여러 가지 은사를 영적 권능으로 나타나게 하실 것입니다. アメン。このようにですね、私たちが霊の世界を知り、悟り、認識し、しっかりした真の福音に立たされ、そして精霊によって成長していく。
で、聖霊様が私たちをどうして、こう、いっぱい現れる、こういうものとして訓練していけば、皆さんを神様が用います。 자, 오늘은 여기까지 하겠습니다.